सब मन के जोहार। मैं जतन पठान सतीर्थ मिलन अधिकारी के संगे आदिवासी आवाज लाइव के संपूर्ण दर्शक बिंद के स्वागत जाना थी। आज मैं उपस्थित ही टेंगराई दलंग में हिया, जहाँ माकुम बृहत्तर एरिया अंचल के लेके 24 संख्यक माकुम केंद्रीय करम उदयापन करे जाते हैं, जहाँ हमদের केंद्रीय करम माकुम केंद्रीय करम के विक्षोभिया है। उद्देश्य मुझे जाने खोजती जे प्रत्येक बछर माकुम केंद्रीय करम उलो मालोरे होते थकेला, এই বছর भी माकुम केंद्रीय करम बहुत भालो से होए बोल के सबे राइज भाबते है। तो आज प्रथम माने बाली उठा दिन निश्चितভাবে আজ মাকুম কেন্দ্রীয় করম সন্মিলন কে আজ প্রথম কার্যসূচী হিসাবে বালি উঠা ইতিমধ্যে জ্যোতিনগর টিংরাজি নদী আহে, নদী কিনারে ইতিমধ্যে বালি উঠা আজ কার্যসূচী প্রথম আরম্ভ হতে। আর এটা আমাদের প্রায় 24 সংখ্যক মাকুম কেন্দ্রীয় করম সন্মিলনকে প্রস্তুতি ইতিমধ্যে আরম্ভ হয়। আর অহা ইংরাজি 13 আর 14 মে মাকুম রজনীকান্ত খেলপথার মে তো দুদিনীয়া কার্যসূচী হিসাবে কেন্দ্রীয় করম উদযাপন করা হয়। তো हमनी उदयापन समिति तरफ से माकुम অঞ্চল के বিশেষকৈ চাহ বাগিচা হওক, গাঁও অঞ্চল হওক আৰু বিভিন্ন ধৰ্ম ভাষা নিৰ্বিশেষে সকলো জাতি জনগোষ্ঠীকে দুদিনীয়া কাৰ্যসূচী মে সম্পূৰ্ণৰূপে আমি সহায় সহযোগ কামনা করছি আৰু প্ৰতিটো কাৰ্যসূচী মে যাতে ওদের অংশগ্রহণ আমি কামনা করছি। যেরকম আমাদের আরম্ভনি সে এই মাকুম কেন্দ্রীয় করম সে জড়িত দাদাকে আমি এই ওদের বার্তা লিলি। আমাদের সঙ্গে করম এরকম বস্তু লাগে হিয়া কোনো সংগঠন কেউ আটসা কেউ আশা বলকে নাইকে, গতিকে সকলো মিলিকে জাতি ধর্ম বর্ণ নির্বিশেষে हमनी जोनटा माकुमे বসবাস করতে আহি হিয়া সবেই हमनी অতি উলমালরে করম উদযাপন করতে থাকিলে। এসে আশাকে সভাপতি भी আহে মাকুম আঞ্চলিকের অদেশে মুই জানে খুঁজতি। হয়, সর্বপ্রথমে মই জোহার জানাই খুঁজতি। আজকে যেহেতু 8 সেপ্টেম্বর মঙ্গলবার দিন লাগে, আজকে যেহেতু আমাদের 24তম জনা কেন্দ্রীয় করম যেহেতু মাকুম রজনীকান্ত খেলপথার মে আয়োজন করা হয় আর ওই আমাদের দুদিনীয়া কার্যসূচী রাখা হয় 13 আর 14 সেপ্টেম্বর। মই সকলকে মাকুমবাসী রাইজকে জানাই খুঁজছি যে এই 13-14 জন্য আমরা করম আয়োজন করি যাতে সবাই দলে বলে আইকে এই কার্যসূচী মে অংশগ্রহণ করে লাগে আর যাতে আমাদের যেটা পরম্পরা একটা করম উৎসব লাগে, এই উৎসবটা যাতে ভালসে সাফল্য মণ্ডিত হয় বলকে মই মত দিয়েছে আশা জানাইকে আর ধন্যবাদ জানাতে। যেরকম এখন অসম সরকার भी আমাদেরকে করম উৎসব খাতির সরকারি বন্ধ ঘোষণা করে হ্যাঁ। আমাদের यहाँ करमतीन सब आज आसे हैं, यहाँ ढोलिया ढोल बजाते हैं करमतीन सब ढेर यहाँ हैं। तो কিরকম লাগতে আজ? ভালো লাগতে আজ। ভালো লাগতে। কাহা তোদের ঘর? এই জ্যোতিনগর। জ্যোতিনগর। আর এরকম আমাদের করমতীন सब ढेर है। तो মই यहाँ पूछे খুঁজতি আমাদের করমতীন आज बाली उठाए আইকে বহুত ভালে লাগে হ্যাঁ। তো মুই তো করমতি নাই বনি সঙ্গে আসি মানে পূজাটা দেখেকলে এখন বালি উঠাবে নাই হো হ্যাঁ, এখন বালি উঠা হয় আর কি কি নীতি নিয়ম দেখবো আর মুই ওরকম নাই জানিলা নিয়ম কে বিষয় ঠিক আছে। ইয়া করমতি লাগি নাকি ভন্টি? হ্যাঁ, তোদের ঘর তো লাঙ্কাসি লাগে কি জান? হ্যাঁ, কিরকম লাগতে? ভালে লাগে হে। ভাল লাগে। করমতি বনি কে মাকু এই বছর পয়লা করমতিন বনি হি না আগে বনি রি? লাঙ্কাসি বনি রি মাকু মে পয়লা বার বনি। ঠিক আছে, যেরকম আমাদের বনি গিলাও করমতিন খাতির আসে है, যে করমিতে নাই বনে है ওরা भी দেখে কাছে যে কিরকম হতে है। यहाँ এখন আমাদের পরম্পরাগত যোনটা নিয়ম আহে ওই নিয়ম অনুসারে যোনটা আমাদের হইক লাগি বালি উঠা নিয়মটা ওইটা হতে আহে। ইহা সব সামগ্রী আনিকে यहाँ रेडी करके राखल है और बाली उठाए खातिर लागल है आदमी गिलाक करते আহেন। গতিকে আজ যোনটা 24 সংখ্যক কেন্দ্রীয় করম মাকুমকের মাঝমজিয়া যোনটা রজনীকান্ত বরদলৈ খেলপথার মে হই ওই ওই করমকের আজ প্রথম বালি উঠা দিন আপনি আদিবাসী আওয়াজ লাইক সম্পূর্ণ দর্শককে আজ দেখালি। আমাদের এটা কোশিশ রহে যে প্রথম দিবসে আপনি এই কার্যসূচীকে সম্পূর্ণ নীতি নিয়মটা দেখাই খাতির। তো আজ খাতির এতনা মে মই বিদায় লিছি। ধন্যবাদ, জোহার।